guys, how are you all? Welcome back to my channel. You're watching Daniel Francis, that's me. సో ఈ హాలిడేస్కి అయితే నేను మా అమ్మమ్మ వాళ్ళ ఊరికి వచ్చేసాను, దేవాపూర్కి వచ్చేసాను. సో దేవాపూర్ నుంచి ఈరోజు ఫ్యామిలీ మెంబర్స్ అందరం కూడా కలిసి మేము ప్రయాణం కుంటల వాటర్ ఫాల్స్కి అయితే స్టార్ట్ చేసేసాము. సో ఇక్కడ నుంచి దేవాపూర్ నుంచి కుంటల వాటర్ ఫాల్స్ 203 కిలోమీటర్స్ డిస్టెన్స్లో ఉంది. సో ఒక 5 అవర్స్ అనేసి ఎస్టిమేట్ చేసాం, బట్ 3 అవర్స్ అలాగా వెళ్ళిపోయాము మేము త్వరగానే. సో మేమైతే ఇక్కడ నుంచి ఫుడ్ ప్యాక్ చేసుకొని అక్కడ క్యాంపింగ్లో చేద్దాం అనేసి, పిక్నిక్లో చేద్దాం అనేసి కూడా వెళ్తున్నాము. సో చూడొచ్చు మీరు, చాలా నేచర్ గ్రీనరీ ఉంది. సో దీని తర్వాత మంచిర్యాల హైవేకి అయితే మేము వచ్చేసాము. సో మాకు తెలిసింది ఏంటంటే కుంటల వాటర్ ఫాల్స్ హైవే నుంచి ఒక 7 కిలోమీటర్స్ లోపలికి అలా ఉంటుంది అనేసి మాత్రం తెలిసింది. సో అక్కడ నుంచి మేమైతే జన్నారం అడవుల్లోనికి ఇక్కడ టైగర్ రిజర్వ్ అనేసి ఒక రోడ్ ఉంది, ఈ రోడ్కి అయితే వచ్చేసాము. సో ఇక్కడ మాకు తెలిసిన ఒక పార్క్ ఉందని చెప్పారు, డీల్స్ ఉంటాయని. అంటే ఇక్కడ జన్నారంలో ఉన్నటువంటి డీ రీహాబిలిటేషన్ సెంటర్కి అయితే మేము వచ్చేసాము. సో ఇక్కడ మా నాన్న ఒక సినిమాటిక్ షాట్ ఇద్దామని తెలుస్తున్నారు, చూడొచ్చు మీరు. అప్పుడు కెమెరాని సడన్గా నా ముఖం మీదకి వచ్చి పెట్టేసరికి నా నవ్వు ఏమాత్రం ఆగలేడు. ఇక్కడ ఒక చిన్న బేబీ డీర్ ఉంది. సో ఎంత ముద్దగుండా మీరు చూడొచ్చు, చాలా దగ్గర నుంచి కనిపించింది మాకు లక్కీలీ. ఇంకా చాలా ఉంటాయని చెప్పారు, బట్ అవి చాలా దూరం ఉన్నాయి. ఇదే నాకు దగ్గరలో ఉంది. సో క్లోజప్లో మీకు చక్కగా చూపిస్తున్నాను. సో దాని తర్వాత మేమైతే మా ప్రయాణం మళ్ళీ స్టార్ట్ చేసేసాము కుంటలకి. సో నేను తింటున్నప్పుడు మా అమ్మ ఇచ్చి నాకు వీడియో టీమ్ అనేసి ఇచ్చేసింది. సో మంచి పని అయింది, నేను కెమెరా తీసేసుకున్నాను. ఎందుకంటే ఇక్కడ చాలా మంకీస్ ఉన్నాయి మీకు చూపించడానికి. మంకీ కింగ్డమ్, చాలా కోట్లు ఉన్నాయి లెఫ్ట్ సైడ్ రైట్ సైడ్. అక్కడ నుంచి మళ్ళీ మేము స్టార్ట్ అయిపోయాము. రోడ్ మొత్తం కూడా చూడొచ్చు మీరు, చాలా కోట్లు ఉన్నాయి. సో గైస్, టైగర్ రిజర్వ్లోనే అయితే 20 to 21 చెక్ పోస్టులు ఉన్నాయి. సో చెకింగ్ కోసం అవన్నీ కూడా పెట్టారు. పూర్తిగా దారి మొత్తం కూడా చాలా చెక్ పోస్టులు ఉన్నాయి. అయితే ఫ్రెండ్స్, మధ్యలోని మా కార్ని ఒక చెక్ పోస్ట్ దగ్గర ఆపారు. సో వాళ్ళు ఆపి చెకింగ్ చేయడానికి ఆపినప్పుడు నేను వాళ్ళకి సెల్యూట్ కొట్టాను. అదే పోలీస్ ఆర్మీ వాళ్ళకి సెల్యూట్ కొట్టగానే వాళ్ళు 3 ఒక్కరితో చేంజ్ అయిపోయి ఆగిన బండిని వాళ్ళే పంపించారు. చాలా ఫన్నీ ఇన్సిడెంట్ కదా. సో గైస్, ఇది ఒక చిన్న క్లిప్. సో కుంటల వాటర్ ఫాల్స్ రెయినీ సీజన్లోని ఇలా ఉంటుంది. అసలు కిందికి దిగలేము, దూరం నుంచే చూడాలి, పూర్తిగా ఫెన్స్తో కవర్ అయిపోతుంది. సో అమ్మో, అసలు చూడండి మీరు ఎంత నీళ్ళు ఉన్నాయో. మేమైతే అక్టోబర్లో వెళ్ళాము, అందుకే కిందికి దిగడానికి నీళ్ళలో ఆడుకోవడానికి అవకాశం ఉంది. సో గాయస్, అట్ లాస్ట్ కుంటల వాటర్ ఫాల్ దగ్గర ఒక లాస్ట్ చెక్ పోస్ట్ ఉంది. ఇక్కడ మమ్మల్ని అయితే ఎంట్రీ టికెట్ అయితే అడిగారు. వెహికల్ కోసం 100 రూపీస్ అంట, పర్ పర్సన్ 30 రూపీస్ అంట. సో ఆల్రెడీ అనేసి ఇచ్చేసి దాని తర్వాత మేము స్టార్ట్ అయిపోయాము. ఇది టోటల్గా కుంటల వాటర్ ఫాల్స్లో ఉన్నటువంటి రోడ్. దీన్ని యాక్చువల్లీ ఒక టూరిజం స్పాట్ లాగా తయారు చేశారు తెలంగాణలోని. అప్పట్లో ఇంత ఫెసిలిటీస్ ఏం లేవు, బట్ ఇప్పుడైతే చక్కగా మరి రోడ్ అయితే తయారు చేసేసారు. చూడొచ్చు పూర్తిగా అడవి ఇక్కడ కూడా. సో ఇక్కడ ఏంటంటే చుట్టూరుతో గ్రిల్స్ పెట్టేశారు, ఎటువంటి వైల్డ్ యానిమల్స్ లోపలికి రావకుండా. సో ప్యూర్గా సేఫ్టీ. అండ్ అట్ లాస్ట్ మేము ఇక్కడికైతే వచ్చేసాము. సో మాకు తెలియదు ఇక్కడ ఫుడ్ ఉంటుందని, అందుకే మేము ఫుడ్ ప్యాక్ చేసుకొని పిక్నిక్లో చేద్దాం అనేసి వస్తే ఇక్కడేమో పూర్తిగా ఫుడ్ ఉంది. సో గాయస్, మేము పైననే అడిగాము ఎలా ఉంటుందని. సో వాళ్ళు చెప్పారు కిందికి మాత్రం ఒక 300 to 400 స్టెప్స్ ఉంటాయని చెప్పారు. మేము చాలా భయపడిపోయాము, అంత దిగగలుగుతామా అసలు అనేసి అనుకున్నాం. బట్ అంతేం ఇబ్బంది అయితే అవ్వలేదు మాకు. సో చిన్న స్నీక్ పిక్ తీసుకుంటున్నాము.
ఎంత బ్యూటిఫుల్గా ఉన్నా మీరు చూడొచ్చు. ఒకటే ప్లేస్లో చాలా వాటర్ ఫాల్స్ ఉన్నాయి. ఈ ఏరియాలోని మాకు చెప్పారు మనకు కనిపిస్తున్నట్టు ఒక 4 to 5 వాటర్ ఫాల్స్ కనిపిస్తాయని. సో అట్ లాస్ట్ ఆ 400 స్టెప్స్ అలాగ వచ్చేసి కిందికి వచ్చేసాము. ఇక్కడ నుంచి ఇంకా కొంచెం కిందికి వెళ్ళి చూడొచ్చు మీరు ఎంత బ్యూటిఫుల్గా ఉందో. చాలా ఫ్రెష్ వాటర్ ఇక్కడ. సో గైస్ మేమైతే వాటర్ ఫాల్స్కి వచ్చేసాము, కుంటల వాటర్ ఫాల్స్కి. ఇక్కడ పై నుంచి కింది వరకు వచ్చేసి మీరు చూడొచ్చు. ఇప్పుడు కిందికి కూడా వచ్చేసాము. సో ఇక్కడైతే వాటర్ ఫాల్స్ని చూడొచ్చు మనం. అక్కడ ఒక వాటర్ ఫాల్, అక్కడ ఒక వాటర్ ఫాల్, అక్కడ ఒక వాటర్ ఫాల్ కూడా ఉంది. సో పూర్తిగా వాటర్ ఫాల్స్ ఇక్కడ. మేమైతే చాలా ఎంజాయ్ చేస్తున్నాము. నేను వాటర్లో కూడా ఆడుకుంటాను ఇప్పుడు. సో చలో ఇప్పుడైతే మనము పైకి మళ్ళీ వెళ్ళిపోదాం. సో గైస్ ఇలా అయితే కింద నుంచి కుంటల వాటర్ ఫాల్స్ కనిపిస్తుంది. చాలామంది వచ్చారు ఇక్కడికి, ఎటువంటి భయం అయితే లేదు. సో అక్కడ ఒక వాటర్ ఫాల్ ఉంది, అక్కడ ఇంకో వాటర్ ఫాల్ ఉంది. ఇదైతే మెయిన్ వాటర్ ఫాల్. ఇక్కడైతే నేను ఆడుకున్నాను. నేను పిక్చర్స్గా ఫొటోస్ అయితే క్యాప్చర్ చేయలేకపోయాను, బట్ చాలా ఎంజాయ్ చేసాము. అలానే ఎండింగ్కి నేను కొన్ని పిక్చర్స్ కూడా చూపిస్తాను. సో చలో ఇప్పుడైతే పైకి మళ్ళీ వెళ్ళిపోదాం. సో గైస్ దిగేటప్పుడు అయితే నేను చాలా ఈజీగా దిగేశాను. వాటర్లో ఆడుకొని తడిచిన ప్యాంట్, తడిచిన డ్రెస్తోని పైకి వెళ్ళేటప్పుడు నా టిప్పలు స్టార్ట్ అయ్యాయి. ఇంకా అసలు చాలా ఇబ్బంది అయింది పైకి ఎక్కేటప్పుడు, బట్ రెస్ట్ తీసుకొని ఎక్కాను కాబట్టి ఎటువంటి ఇబ్బంది అయితే కాలేదు. సో వీడియో తీస్తున్న నేను పరుగులు స్టార్ట్ చేశాను పైకి, నేను ఉడుకుతున్నట్టు చూపించడానికి. బట్ దాని తర్వాత నాకు దాని ప్రతిఫలం దొరికేసింది. ఉరికేసరికి చాలా అలసిపోయాను. మీరు నా ముఖం చూస్తూనే అర్థమవుతుంది, చాలా అలసిపోయాను. ఎందుకంటే దిగుడు అంత ఇబ్బంది అవ్వలేదు, ఆడుకున్నాము. ప్లస్ అక్కడ రాక్స్ కూడా ఉన్నాయి, వాటిని ఎక్కి దిగేసరికి ఎనర్జీ కొంచెం తగ్గింది. ఎక్కేటప్పుడు ఇంకా చాలా ఇబ్బంది అయింది, చూడొచ్చు నా టిప్పలు. బట్ ఏదేమైనా కానీ ఇట్ ఈస్ ష్యూర్లీ వాల్యూ ఫర్ టైమ్. సో మేము అంత టైం తీసుకొని ఇక్కడ వరకు అయితే వచ్చాము, బట్ చాలా ఎంజాయ్ చేసాము. లాస్ట్ స్నిక్ పీక్ చాలా ఎంజాయ్ చేసాము. అసలు ఫ్యామిలీ మెంబర్స్తోని చాలా ఎంజాయ్ చేసాము. ఇప్పుడు వెళ్ళేటప్పుడు మేము ఫస్ట్ చేయాల్సిన పని ఏంటంటే, ఫస్ట్ విల్ హ్యావ్ టు టేక్ రెస్ట్ ఇన్ ద కార్. దాని తర్వాత ఏదో ఒక స్పాట్ పెట్టుకొని అక్కడ మరి చక్కగా తినడానికి ఏర్పరచుకోవాలి. సో పైకి ఎక్కేద్దాం. సో గైస్ ఇక్కడ వాటర్ ఫాల్స్లోని ఇక్కడ వ్యూ పాయింట్ ఒకటి. సో చూడొచ్చు అక్కడ నుంచి వాటర్ సౌండ్ అయితే వస్తుంది. అక్కడ ఇంకేదో వాటర్ ఫాల్స్ ఉన్నట్టుంది. సో ఇక్కడ కుంటల వాటర్ ఫాల్స్కి అయితే ఈరోజు వచ్చాము. ఇక్కడ 5 to 6 వ్యూ పాయింట్స్ ఉన్నట్టున్నాయి. మీరు కూడా తప్పకుండా మీ ఫ్యామిలీతో ఇక్కడికి రావచ్చు. హైదరాబాద్ నుంచి 275 kilometers అయితే కుంటల వాటర్ ఫాల్స్ ఉంది. సో తీరిగ్గా వచ్చి మీరు చక్కగా ఎంజాయ్ చేయొచ్చు. ఇప్పటివరకు వీడియోని చూసారు, దాన్ని బట్టి మీకు చాలా చాలా థ్యాంక్స్. మేక్ షూర్ యూ లైక్, షేర్ and subscribe. Thank you so much for watching. తప్పకుండా మీరు ఇక్కడికి వచ్చి ఎంజాయ్ చేయొచ్చు. థ్యాంక్ యూ.